హలో ఫ్రెండ్స్, వెల్కమ్ టు A to Z టాలెంట్ ఛానల్. నేను ఇవాళ మామిడి అల్లంతో ఒక రెసిపీ చేయబోతున్నాను. మీరు కూడా చూసి నేర్చుకోండి. చాలా ఈజీ ప్రాసెస్లో చేయబోతున్నా. ముందుగా మామిడి అల్లం తీసుకోండి. మామిడి అల్లం బాగా కడిగి పెట్టుకోవాలి. ఒక 2-3 నిమిషాలు మామిడి అల్లం అనేది నానితే స్కిన్ బాగా ఈజీగా వచ్చేస్తుంది. అలాగే 2-3 నిమ్మకాయలు, ఒక 4 పచ్చిమిర్చి కూడా తీసుకోవాలి. స్కిన్ ఈ విధంగా తీసుకుని పెట్టుకోవాలి. చూసాగా ఈజీగా వచ్చేస్తుంది. ఇది సీజనల్గా దొరుకుతుంది, ఆగస్టులో దొరుకుతుంది. ప్రతి ఒక్కళ్ళు ట్రై చేయొచ్చు. ఇది చాలా ఈజీ ప్రాసెస్. అలాగే సాల్ట్ కూడా తక్కువ పడుతుంది. ఆయిల్ అసలు వేయనవసరం లేదు. ఈ విధంగా సన్నగా ముక్కలకు చేసుకుని పెట్టుకోవాలి. ఇంత సన్నగా కట్ చేసుకుంటే బాగుంటుంది. నిమ్మరసం అనేది బాగా అబ్జార్బ్ చేసుకుంటుంది. చూడండి, ఒక గిన్నెలో వేసేసుకుందాము. సన్నగా తరిగిన మామిడికాయ ముక్కలు, మామిడి అల్లం ముక్కలు, ఇంకా పచ్చిమిర్చి ముక్కలు వేసుకున్నాము. ఇప్పుడు నిమ్మరసం తగినంత సాల్ట్ వేసుకుని బాగా కలిపి పెట్టుకుందాము. ఇలాగా 1 అవర్ పక్కన పెట్టుకోవాలి. అప్పుడే జ్యూస్ అనేది ముక్కలకి బాగా పడుతుంది. ఇది పుట్నాల పొడితో కలుపుకుని అన్నం, ఇది సైడ్ డిష్గా పెట్టుకుని తింటే చాలా టేస్టీగా ఉంటుంది. 1 అవర్ అయిపోయింది. ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసుకుందాము. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.